హాయ్ వ్యూయర్స్, వెల్కమ్ టు జీటీటీవీ హెల్త్ టిప్స్ ఇన్ తెలుగు. వర్షాకాలంలో జలుబు, దగ్గు వంటివి సాధారణం. వాతావరణంలో మార్పులు, చల్లటి గాలులు, సూర్యరశ్మి తక్కువగా ఉండటమే అందుకు కారణం. ఆహారంలో కొన్ని మార్పులు చేసుకుంటే చిన్న చిన్న అనారోగ్యాల బారిన పడకుండా రక్షణ పొందవచ్చు. అవేంటో ఇప్పుడు చూద్దాం. అందులో ప్రధానమైనది చిలగడదుంప. వీటిలో విటమిన్ ఏ, పీచు పదార్థం, పొటాషియం అధికంగా ఉంటాయి. చిలకడదుంప తింటే కడుపుబ్బరం సమస్య నుంచి ఉపశమనం లభిస్తుంది. వ్యాధి నిరోధక శక్తి పెరుగుతుంది. ఖర్జూర పండు కూడా ఎంతో మంచిది. వీటిలో తక్కువ మోతాదులో కొవ్వు పదార్థాలు, పోషకాలు ఎక్కువ మోతాదులో ఉంటాయి. చలికాలంలో ఎదురయ్యే అనారోగ్య సమస్యలను ఖర్జూరం నివారిస్తుంది. మరొక విషయం ఏంటంటే, ఎక్కువగా వేయించిన ఆహార పదార్థాలు, కూరలు జీర్ణాశయం పనితీరుపై ప్రభావం చూపుతాయి. అయితే దాన్ని నివారించడానికి డ్రై ఫ్రూట్స్ ఎంతగానో ఉపయోగపడతాయి. డ్రై ఫ్రూట్స్ను స్నాక్స్గా చేసుకొని తింటే శరీరానికి కావలసిన పోషకాలు అందుతాయి. అనారోగ్యం బారిన పడకుండా కూడా ఉండొచ్చు. నిరంతర న్యూస్ అప్డేట్ కోసం ఛానల్ ను సబ్స్క్రైబ్ చేయండి. పక్కనే ఉండే బెల్ సింబల్ ను క్లిక్ చేయడం మర్చిపోకండి. అప్డేట్స్ ని మిస్ అవ్వకండి. థ్యాంక్స్ ఫర్ వాచింగ్. ప్లీజ్ లైక్, కామెంట్, షేర్. Follow on Facebook, Google+, Twitter, Instagram. For more updates, please subscribe Great Telangana TV.